এ কামিল, তুই মানুষ নি না হেমান অই গেছত? হে? এ কামিল। কিতা বা, কিতা কথা? তোমরা কিতা মাতরায় বা? ইয়া মাবুদ, আমি তো বিশ্বাসও করাম না রে, তুই আমার মা পেটর ভাই বে। মান ইজ্জত এবার খুয়াইলিছে, তুমি ইলা তো কুনু বাফিন্তে কুনু দেখছি না তো সন্তানর দায়িত্ব করতে। এ তো আশ্চর্য ব্যাপার বে। মান অতা নি বে কামিল। আমি, এ সুহেল, আমি জানোস নি, আমার টেম্পার 200। এ কামিল আমরার ভাই অইয়া ঘটনা করছে কিতা? আমি তো কল্পনার বাইরে যে কামিল ইতা করবো করি, মা পেটর ভাই অইয়া। ভাইসাব, ওই যে মাইজুম ভাইসাব, বড় ভাইসাব, তোমরা মাতরায় আইয়া। আমি যে একটা করছি রে বড় ভাইসাব, আমি তো আমার ফুরির ভবিষ্যতর লাগি করছি। ফুরিরে অত কষ্ট কইরা পড়াইতাম চাইছি আমি, ফুরি ডাক্তার অইতো। আমি, ওটা কি আমার অপরাধ? এ, তোর অপরাধ? কুন বাফে, ইতা যেতা তুমরা করছো, তুমরা জামাই বউয়ে, কুন বাফে ইতা তারার সন্তানর লগে করবো? এ? ঠিক আছে রে ভাই, তুই যে কথা কইরে, তুই ফুরির লাগি কষ্ট করছত, ফুরিরে পড়াইছত, ফুরিরে ইউনিভার্সিটি পর্যন্ত নিছত, নিয়া আরো 5 বছর কোর্স করাইছত, তুই ডাক্তারি বানাইতে। বালা কথা। তোর ফুড়িগুতা, তুই তো বুঝতে অইবো না নি, তোর ফুড়িগুতার থুড়া একটা ডিসেবল প্রবলেম আছে। হে, তাই নরমাল সুয়েবর ফুরুতার লাখান নায়, আমার ফুরুতার লাখান। তাই একটু কম বুঝে। হে, তাই একটু কম বুঝলো করি। এখন গিয়া ডাক্তারির পরীক্ষাত গিয়া ফেইল করলো। এখন ফেইল করা বাদে তুই আর তোর বউয়ে মিল্লা তুমরা ফুড়িরে অউলা নিগলেক্ট করতা পারলায় নি? হে, 2টা মাস গেলোগি, 2টা মাস গেলোগি, তুমরা ফুড়িরে মাতাও না, কুন্তা করো না। হে, তুমরার অত বড় ইগো অইগেছে। 2 মাস বাদে ফুড়িয়ে আর কুন্তা না পারিয়া, না করিয়া, গিয়া আত্মহত্যা করিলিলো। ইগু বুঝতাম যদি অন্য গাঁওর বা অন্য বাড়ির ইগু না, ইগু তো তোর বে। মানুষ ইগু তো তোর ব্লাডর। না রে বা ভাইসাব, আমি তো ইলা চিন্তা করছি না যে ফুড়িয়ে অত বড় ডিসিশন লইবো রে বা, ই জিনিসটা তো আমার মাথাত আইছে না রে বা ভাইসাব। এ কুন বাফে, আমি বুঝি না, কুন বাফে কুন মায় পরীক্ষা বে, ইটা তো যদি পরীক্ষা ফেইল অয় আরবার দিতো পারলো নে। এ পরীক্ষাটা ফেইল করছে, এর মানে তুমরা নিজর ফুড়িরে মাতাইছো না 2টা মাস, তাই ডিপ্রেশনো গিয়া হামাইয়া, ট্যাবলেট উবলেট খাইয়া বাদে নিজে নিজরে কিল করিলিছে। ভাইসাব, মার মাত না রে ভাইসাব, আমি ই জিনিসটা লইয়া মানে আমি নিজেরে নিজে মুখ দেখাইতা পারাম না, বুঝছো নি? আমি কত বড় মানে একটা স্ট্রেসর মাঝে আছি, আমি নিজেও মানে এটা পাগল অই যাইরাম। এ তুই এখন রাস্তাত মুখ দেখাইতে কিলা? এখন মানুষে কর যেনে কমিউনিটিত যোগাযোগ করলাম যে বুলে আমার ভাই, আমার ভাতিজিয়ে অউলা জিও করিলিছে, সুইসাইড করিলিছে, মা বাফে মাতাইন না করি, ইটা তো বার অই গেছে, ইটা তো আর লুকাইল রইছে না। তাই তো তার ফ্রেন্ড বন্ধুরে মেসেজ দিয়া কইছে না নি, তার ফ্রেন্ড বন্ধু এখন সোশ্যাল মিডিয়ার মাঝে স্প্রেড করিয়া দিরা, যেনে আমার ফ্রেন্ড মারা গেছে, তারার মা বাফ খুশি নায়, আমার ফ্রেন্ডে পরীক্ষাত ফেল করছে, তারা আমার ফ্রেন্ডর লগে মাতেও না, তারা 2 মাস ধরি, তাই ডিপ্রেশন হামাইয়া সুইসাইড করিলিছে। এখন কমিটির মাইনষে কর, তারা জানাজাও করতো না তোর ফুড়ির। কেবল চিন্তা করেন, এখন মান ইতা হুন তো বা আমি কষ্ট করলাম বা। এ ডাক্তার বানাইতে বালা কথা, পরীক্ষা ফেল করছে, এর লাগি তুমরা উতা ব্যবহার করতা আছলায় নি ফুড়ির লগে? এখন ফুড়ি আছে নি দুনিয়াত? বুঝতাম। দুনিয়াত আছে নি ফুড়ি? বুঝতাম যদি বয়স আছিল, বয়সও নাই, সাওয়াল গো বাচ্চা। বয়স অইছে না ফুড়ির 25 এবো। আমি ভুল করছি রে বা, আমি ভুল করছি রে ভাইসাব। আমার কারণে এই অবস্থা। তুই অত, তোর অত বয়স অইছে, ফুরুত্তা আল্লায় দিছইন তোরে। তুমরা যদি, আমরা মনো নাই নি বে, আমরা যেনে পরীক্ষাত ফেল করতাম, মা বাফে গাইল্লাইতা ঠিক আছে। তো এর মানি না যেনে 2 মাস আমরার লগে মাত বন্ধ করি দিছলা। তুমরা ইতা কিতা করলায় আমি বুঝলাম না। ইখান তো চিন্তা করছিলাম না রে ভাইসাব, ইখান তো চিন্তা করছিলাম না। ইখান তো চিন্তা করতাম যে আজকে ই ঘটনাটা ঘটে নি, বুঝছো নি? আজকে আমার ফুরি হারাই নি আমি। মানে আমি নিজেরে নিজে দেখাইতাম পারলাম না, বুঝছো নি? আমি তো রাস্তা মুখায় বারাইতাম পারাম না। তুই বারইবে কিলা? তুমরা কাম করছো কিতা? তুমরার কারণে তুমরার ফুড়ি আজকে মরি গেছে। তুমরার কারণে, তুমরার ব্যবহারে। 2 টেকার পরীক্ষা নাই, একটা জীবন নষ্ট করছো তুমরা। এগু কুনু ধন সম্পত্তিও নাই, বিয়ার কাবিনও নাই, কিচ্ছু নাই। আজকে ই ঘটনা ঘটে নি রে ভাইসাব। ভুলটা আমারও, ভুলটা আমারও, আমার বউরও ভুল। এ শুয়েব, কোন বাপে এই দুনিয়াতে সন্তানর লগে ইটা ব্যবহার করে? কিতা কইতাম, ইতা তো আমি তো জীবনে হুনছিও না, কুনু ঘরর কুনু ঘটনা অইলা হুনছি না যে বাপে ইলা অইছে, বাপে ইলা করছে। আমার কথা অইলো, পরীক্ষাত ফুড়িয়ে ফেল করছে, হ্যাঁ, পরীক্ষাত ফেল করছে, তুমরা বুঝাইতায় আছলায় ফুড়িরে যে চিন্তা করিস না গো মাই, একটা ফেল করছত, আর একটা, তুমরা এনকারেজ করতা আছলায়, তুমরা জামাই বউয়ে, হ্যাঁ, তুমরা জামাই বউয়ে এনকারেজ না করিয়া তুমরা কিতা করছো, ফুড়িরে ডিপ্রেশনো ফালাইছো। জুলুম লাগাইলায়। হ্যাঁ? আমি তো এখন তো কমিটির মানষে করছে না, তারা জানাজা করতো না। আমরা ইতা গুসা করছি, আমরা জানি নি, মানে, ই জিনিসটা অত বড় দিকে যাইবো কি, আমরা ইটা জানি নি। এই, এখন মানষে কর যেনে, তোর ফুড়িয়ে যেনে সুইসাইড করছে, এখন কমিটির মানষে কর, তারা জানাজাও পড়াইতো নায়। হ্যালো, হুনো। কত বড় ভুল করছি রে ভাইসাব, কত বড় ভুল করছি। ই ভুলর মাফ নাই রে বাবা। ই ভুল। ইলা জানো আর কুনু মা বাপে করে না রে ভাইসাব। ইলা জানো আর কুনু মা বাপে করে না। এখন আমি তো আমার মুখে দি তো আর মাত পারুম না রে ভাই। আমারও কিতা কইতাম ভাইসাব, ইতা হে যে কাণ্ডটা করছে, আমি তো কল্পনা বাইরে। নিজর সন্তানরে কেউ ইলা কেউ বাপে করে, কেউ হুনছইন? আমি তো হুনছিও না করি মনে অর না, বয়স অই গেছে অত। আমরা তো রে বা শাসন করি রে বা, আনা বুঝছে খালি, আমরা তো শাসন করি, অত ওলা শাসন যে করিয়া, ওলা যে জিনিস অইবো, এগু তো কল্পনার বাইরে ভাইসাব। এ শাসনর একটা লিমিট আছে, বুঝছত নি? একটা পরীক্ষা ফেল করছে, আর একটা দিলে তো পাস করলো নে। কিন্তু জীবনে ভবিষ্যতে কুনু মা বাপে যেন ফুরুতাইনর লগে ইলা বাদ ব্যবহার করইন না, আর ইলা সন্তান যেন আরাইন না যেন। হ্যাঁ? ও তো ফুড়ির বয়স অইছে না 25। আমি ভুল করছি, আমার লাখান যেন আর কেউ যেন ই ভুল করে না রে ভাইসাব। ওখান তো, এ শুয়েব, ভাতিজির অইছে না বয়স 25, হ্যাঁ? এখন ভাতিজি নাই। আমি তো আম্মা কইনা বইতাছি। আমি কিতা কইতাম, আমি দুন, মানে, মাথা খেয়াল, মানে, মাথা কাম করে না, আস্তা দিন। ইলা যেন কুনু মা বাপে ফুরুতার লগে ইলা ব্যবহার করে না। পরীক্ষা যদি পাস করে, পাস করে না, আর একটা দিতে পারবো। এর মানি যেনে ফুরুতাইনরে যেনে ডিপ্রেশনো ফালানি, না মাতা ফুরুতাইনর লগে। ও দেখ, ও কামিলে না মাতায়, এ 2 মাস না মাতায় ফুড়ির লাগি, ফুড়িয়ে গিয়া সুইসাইড করিলিলো, আত্মহত্যা করিলিলো। আমরা ভাইসাব, ওটা বুঝতে পারলাম, মানে, আমি আমার ফুড়ির লগে না মাতায় তো ফুড়িয়ে ইটা জিনিসটা করছে, ফুড়িয়ে তো এমনে করছে না, আমরার ব্যবহারর লাগি তো করছে, আমরা তো বুঝতে পারলাম মনে রে বা। কামিল রে, সন্তান অইলো কোন মর্ম বুঝরে নি রে, পয়লা বুঝিলতাম রে ভাইসাব, আজকে ই ঘটনা ঘটেনি কওছাইন। তুই বুঝতে যদি সন্তান। রাস্তাঘাটে মানষে মাতের, আমি মুখ দেখাই আটতা পারাম না। আমি কি জাতর বাপ অইলাম? বালা কাম করছো, তোর লাগি মুখ দেখাই আটবায় তো, দেখবায় লাগি তো মানষে দের বালা। এ, তোর লাখান বাপ যেন আল্লায় কেউ বানাইন না কুনুগুরে। এ, তোর স্বার্থর লাগি একটা জীবন তুই নষ্ট করিলিলে। এ, তুই যদি পরীক্ষা বাদে বালা ব্যবহার করতে, তোর বউয়ে যদি বালা ব্যবহার করতো ফুড়িগুতার লগে, ফুড়িয়ে আইজ গিয়া সুইসাইড করে, আত্মহত্যা করে। ইখান তো করলো না রে বা ভাইসাব, ইখান তো আমরার ভুল রে বা, আমরা জামাইর বউর ইখান ভুল রে বা, বুঝছো নি? আমরা জানি, অনে আমরা তো বুঝরাম, অনে আমরা বুঝরাম রে বা, আগে তো বুঝিলতাম যদি জিনিসটা অইলো। এখন আমি কুনতা বুঝি না, আমি কমিউনিটির লিডার অকলর লগে মাতছি, তারা কর যেনে তারা জানাজা পড়াইছে না, ইটা তুই জানোস, তুই বুঝোস, তুই জিও করিস, ইটাত আমি নাই কুনতাত। না রে ভাইসাব, ইখান কইও না তুমি, ইতা না মানে আমার লগে থাকো রে বা, আমার তো ভুল অইছে রে ভাইসাব, ইখান আমি কইরাম, আমার ভুল অইছে। এরে। ইখান যদি অনে লগে থাকো না, তে খেয়াল রাখো। তারা সাফ সুফ নিষেধ দিলাইছে, ভাইসাবরে আমরারে ফিরাইয়া দিলাইছে। অখন তুই কিতা করতে, অখন ভাইসাবে কিতা ডিসাইড করতে বুঝা যাইবো নে। মানে তুমরা যদি রে ভাইসাব ই বিপদর সময় মানে তুমরা যদি আমার লগে থাকো না রে বা, তে তো আমি আরো পাগল অইযিমু রে বা। মানে আমার ভুল কারণে তো আমি আজকে পস্তাইরাম রে বা। আমার ফুড়িগুতা আমি হারাইছি রে বা। ভুল করিলিছত, ভুল করিলিছত, আরো আছে তোর ফুরুত্তা দুগু। ইতার লগে একটা থাকি সাজা অইছে না নি? এ? আর জীবনে রে ভাইসাব, ইলা জিনিস আমি করতাম না রে ভাইসাব। ইলা জিনিস। তোমরা বুঝা তো করে, শুয়েব, তুই আইস, আমার ঘরো বাদে আইস, না, ইয়া গিয়া যাইমু নে আরবার। আল্লাহ আছে, মাফ করো রে ভাইসাব, আমি ভুল জি, করছি। জি। আমার চাচা গেছে গিয়া, চাচারে বুঝাইয়া উঝাইয়া। অটো করতাম অইবো, এছাড়া কুনু উপায় নাই ভাইসাব। চাচারে গিয়া এক কাম করমু নে, চাচারে গিয়া বুঝাইয়া উঝাইয়া প্রাইভেটলি জানাজা ওটা করিয়া দাফন উফনর ব্যবস্থা করমু নে। জি, ওটা করতে অইব। তুই আয় না, আমার ঘরো আয়। কামালিরে ধরি নিমু নে, কামালিরে ধরি দিমু নে। ওকে ভাইসাব, আমি আইরাম, তোমাদের ঘরো আমি আইরাম নে। আচ্ছা, তে আয়, তোমরা জলদি আও, আমি রেডি অইরাম। আসসালামু আলাইকুম।